ރާހިބު އޭނާގެ ގޭގެ ބަގީޗާގެ ތެރެއަށް ވަދެގެން އެދަނީ ކަންކަން ދަންނަ ވަރަށް ހަރު ކުއްޖެއް ފަދައިން. ރާހިބު ހިނގަމުން ގޮސް އެ ބަގީޗާގަ އެންމެ ދުވަސްވީ، އެންމެ ނަލަ ފިނިފެންމާ ގަހާ އަރާ ހަމަވިތަނާ އެ ގަހުގަ އިން ބޮނޑެ އަނގަ ތަޅުވާލައިފި. ދެތިން ފަހަރު ބޯޖަހާލާފަ ހާމިދާ ދިމާއަށް ބުނެލި. އޭ ބަގީޗާގެ ވެރި ސާހިބާ، މިއިން ދުވަހަކުވެސް ބަގީޗާއަށް ނުވެސް ވަންނަވާ ހުންނަވާފަ، މިވަގުތު ތިޔަ ވެންނެވީ އަނެއްކާ މަލެއް ބިންނަވަން ވީތޯ؟ އެއްކަލަ ލާނެތް ބޮނޑު. މިއީ ވަރަށް ބަސްއަހާ ބޮނޑެއް. އަބަދު އިންނާނީ ފިނިފެންމާ ގަހުގަ. މީހަކު މަލެއް ބިންނަން އުޅެންޏާ ބޮލުން ޖަހާ ނަމަވެސް އެމީހަކު ފައްސާލާނެ. ހާދަ ރަނގަޅޭ. ބޮނޑުގެ ބޮލުގަ ފިރުމާލަމުން ބުނެލި. މިގޮތަށް މި ބަގީޗާގަ އުޅޭތާ ކިހާ ދުވަހެއް؟ އެކަމަކު މިހާރު ވެސް އެހެން އެއްޗެއްގެ ހަމަލާ އަތުވެދާނެތީ ވަރަށް ބިރުގަނޭ. އާ، ވަރަށް ވިސްނަންވާނެ. ނަންނުގެ ތި ވަރަށް ލޯބިވާނެ ތި ކަހަލަ ރަކިސް ބޮނޑު ދެކެ. މިހިސާބަށް ބުނިތަނާ ޖެހިގެން ހުރި ހިރިނދު ގަހުން ވަރަށް ފަލަ ނަންނުގައްޗެއް ބޯ ދިއްކޮށްލި. އަދި ބުނެލި. އަހަރެންގެ ނަންކީ ކާކް. އަހަރެން ވަރަށް ލޯބިވޭ ރަކިސް ބޮނޑު ދެކެ. ދެންމެ މިތާއިން ރަކިސް ބޮނޑު ކޮބައިތަ؟ ދެންމެ މިތާއިން މިހާރު. މިހިސާބުން ހާމިދުގެ ފުރަގަހުގަ އެއްޗެއް އުޅޭހެން ހީވެ ބަލާލިއިރު އެއީ ބޮނޑު. އަޅުގަނޑު ސަލާމަތް ކުރޭ. އެ ނަންނުގަތި އުޅެނީ އަޅުގަނޑު ކާލަން. އެއީ ދޮގެއް. އަޅުގަނޑު މިއުޅެނީ އެ ބޮނޑު ސަލާމަތް ކުރަން. މި ބަގީޗާގަ އުޅޭނެ ކަޅު ބުޅަލެއް. އޭތި އެބައުޅޭ ވަރަށް ބަނޑުހައިވެގެން ރަކިސް ބޮނޑެއް ހޯދަން. މިހެން ބުނެފަ ދޫ ނެރެ ތުން ފޮހެލި. ކޮންތާކުތަ ބޮނޑު ފިލާނީވެސް؟ މި ބަގީޗާގަ މާގިނަ ގަހެއްވެސް ނެތް. އަހަރެންގެ ހަށިގަނޑުގަ ފިލާ. އޭރުން މި ގަހުގެ ކުރިއަށް އަރާ އަހަރެން ކަލޭ ދޫކޮށްލާނަން. އޭރުން ހަނދާން ނެތިގެން ވެސް ދިރުވައެއް ނުލެވޭނެއެއްނު. އެންމެ ރަނގަޅު، ހިނގާ ފިލަން. އޭ އެކުވެރި ބޮނޑާ، ކޮންމެ ކަމެއްވެސް ރޭވިފައި ވަނީ ގުދުރަތުގެ ރޭވުމާ އެއްގޮތަށްކަން ދަންނާތި. އަހަރެން މިއައީ މިގަހުން މަލެއް ބިންނަން. އެއީ މި މަލުގެ އަޖަލު ހަމަވީމަ. އަޖަލަކީ ހަމަވުމުން އެގޮތަށް ނިމި ދިޔުން. ނަންނުގަތި އުޅެނީ ބޮނޑުގެ އަޖަލު ހަމަވިޔަ ނުދޭނަމޭ ހިތާ އެމަގަށް ގެންދަން. މިއީ މަހުލޫގުންގެ ކެއުމުގެ ނިޒާމް ރޭވިފައިވާ ގޮތް. ﷲ އަށް ޙަމްދުކޮށް ޝުކުރު ކުރަމާ.